ยอหัตถาวันตากราบนบ ต้านตี้เคารพคนฟังตังหลาย ญาติปี้น้องเปื้อนป้องสหาย สาระบรรยายมีหลายบ่น้อย สิริธรรมกำเมืองจาริ ร่ำถ้อยขอเจิญฟังกอยเต๊อะครับ อู้จวนมวลใจ๋บ่ได้ลี้ลับ สำเนียงเสียงอันล้านนา อนุรักษ์ไว้เรื่องของภาษา เจิญมวลประชาตกเหนือออกใต้ เฮามาปะกั๋นตุ๊กวันหื้อได้เวลา 5 หั้นโมงเย็น เปิดวิทยุเฟซบุ๊กหื้อหันเน่อจี๋บานเย็นหน่อเนา มีหลายเลิศรส บททวนกวนเก๋าจวนหื้อละเมาเอาใจ๋บ่น้อย ตางโลกตางธรรมลำนำจ๋าถ้อยมีหลายลีลาสาระ สิริธรรมกำเมืองเอิ้นจ๋าวาทะสดับกั๋นได้นานาย อาตมาข้านั้นจักได้ขยายข้อความบรรยายหมดใส่เป่งป้อย อันเวลาขอเจิญฟังไปก่อนแหละนายเฮย ยกมือ 10 นิ้วถวายความนอบน้อมต่อพระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า อันเป๋นตี้ปกฮ่มเกล้าเกศา เหล่าบรรดาพุทธศาสนิกชนคนดีทุกท่าน ขอถวายความเคารพมายังพระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์เจ้า จุ๊ต๋นจุ๊องค์ ขอเจริญปอน มายังคณะศรัทธา ท่านผู้ฟังพุทธศาสนิกชนคนดีตังหลาย ป้อออกแม่ออกทุกท่าน ตี้ได้ติดต๋ามรับชมและรับฟังรายก๋านสิริธรรมกำเมือง โดยอาตมาภาพพระครูสิริธรรมบัณฑิต ก็ได้นำรายก๋านสิริธรรมกำเมืองมานำเสนอท่านผู้ฟังตี้อยู่ตังบ้านตังจองตี้ติดต๋ามหลายช่องทาง บ่ว่าจะเป๋นเฟซบุ๊กไลฟ์นะ ของอาตมาภาพ ใผเป๋นเปื้อนเฟซบุ๊กนะ ของผมหรืออาตมาภาพก็จะได้นะ หันไลฟ์สดไปตวยกั๋น บางท่านก็ติดต๋ามรับฟังวิทยุออนไลน์นะ สถานีคลื่นไปบ่เติงนะ เถิงวิทยุตี้อยู่ตังบ้านก็ฟังวิทยุออนไลน์เอา โดยใจ๊ผ่านคลื่นอินเทอร์เน็ตก็ได้นะ ใผมีโทรศัพท์มือถือ มีลิงก์นะ ของสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปางก็ดี มีลิงก์ของสถานีวิทยุคลื่นสีขาวเพื่อชาวประชาก็ดี ก็สามารถฟังไปพร้อมกั๋นได้ หรือศรัทธานะ ตังลำปางเนาะ ตี้อยู่ใก้เสาอากาศคลื่นสัญญาณของสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง FM 106.5 เมกะเฮิรตซ์ อันนี้ก็สามารถติดต๋ามรับฟังได้โดยตรงนะ เสียงมันบ่ชัดบ่เจนกา ก็ลองปรับเสาอากาศเอา อันนี้ต้องอาศัยคลื่นเนาะ ลองโยกซ้ายโยกขวาพ่อง ยกไปวางตังบนพ่องกา เพื่อมันฮับสัญญาณ พ่องนี่ก็ตบๆ เหียหน้อยนึ่งนะ ก็จะดีขึ้น แล้วก็ว่ากั๋นไปเนาะ แต่ไปตบแฮงแก่เดี๋ยวถ่านสด บ่ได้ฟังกั๋นละนะ นะ ก็ตี้ตั้งสัญญาณนั้นตั้งอยู่ ณ วัดบุญวาทย์วิหารพระอารามหลวงนะ ก็โดยเมตตาธรรมของพระเดชพระคุณหลวงปู่พระราชธรรมาลังการเนาะ ที่ปรึกษาเจ้าคณะภาค 6 นะ ที่ปรึกษาผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง เจ้าวัดวัดบุญวาทย์วิหารได้เมตตานะ ตั้งสถานีวิทยุ และก็รายก๋านสิริธรรมกำเมืองนั้นก็ต้องขอกราบขอบพระคุณในเมตตาธรรมของนะ ท่านอาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีคลื่นสีขาวเพื่อชาวประชา เจ้าวัดวัดปากตางเจริญ และก็แหมผู้อำนวยการสถานีแหมท่านนึ่งก็คือท่านอาจารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ นะ ผู้อำนวยการสถานีวิทยุคลื่นวัดฝายหิน FM 104.5 เมกะเฮิรตซ์ ตำบลสุเทพ อำเภอเมือง จังหวัดลำปาง ตี้ได้เมตตาธรรมนะ ทั้งสองคลื่นนี้ได้เมตตาธรรม นำรายก๋านสิริธรรมกำเมือง นะ ลิงก์สัญญาณไปสู่ศรัทธาตี้ติดต๋ามฮับฟัง บ่ว่าจะเป๋นคลื่นสีขาว เพื่อชาวประชาก็ดี ได้ฟัง 104.5 เมกะเฮิรตซ์ของคลื่นวัดฝายหินก็ดีเนาะ ก็ได้ฮับฟังรายก๋านสิริธรรมกำเมืองไปตวยกั๋น ทุกวันในเวลา 5 โมงเถิง 6 โมงแลงนะ และก็อาจจะมีบางวัน บางวันเบี้ยว บ่ได้มาออกอากาศตวยกั๋นนะ ก็บางทีมีภารกิจด่วนสำคัญนะ มาบ่ตัน ก็ได้รบกวนนะ ดีเจน้องแอมนะ หรือดีเจอาจ๋ารย์แอม ได้ บางเตื้อก็ได้ฮับเมตต๋าลิงก์สัญญาณไปตางคลื่นสีขาวพ่อง เพื่อหื้อศรัทธาได้ฮับฟังข่าวสารตางคลื่นสีขาว สาระความฮู้ดีๆ นะ ในเวลา 5 โมงแลง แต่ตะวานี้ก็ได้เอาธรรมะของ นะ ธรรมปื้นเมืองนะ ธรรมนิยายปื้นเมือง เจ้า หยังก็ สุวรรณพรหมมาเนาะ เตสน์โดยพระเดชพระคุณหลวงพ่อพระครูอุดมสิริทัศน์ ก็ได้นะ ออกอากาศไปตะวานะ วันนี้ก็นะ สดเนาะ มาปิ๊ก ลุกจาก มจร ปิ๊กมาวัดเนี่ยก็ตันเวลาพอดีนะ ก็เลยมีโอกาสได้เอารายก๋านมาอู้มาจ๋าศรัทธาญาติโยมต้านสาธุชนตังหลายเนาะ ก็ช่วงนี้ครูบาอาจ๋ารย์หลายผู้หลายต้านเปิ้นก็ออกอากาศต๋ามเวลาต๋ามรายก๋านของเปิ้นเนาะ ศรัทธาก็อยู่ตางบ้านตางจอง ก็ได้ฟังธรรมะไปตวยกั๋นเนาะ ถึงแม้ว่าอากาศมันจะเปลี่ยนแปลงจาใดนะ ครูบาอาจ๋ารย์เปิ้นก็ยังมีเมตต๋านะ ได้เอาธรรมะมาสู่ศรัทธาตังหลาย เพื่อจะหื้อได้นะ ฟังแล้วมีความจุ่มเย็นเนาะ มีความจุ่มเย็นใจ๋จุ่มเย็นนะ บ่ใจ๋หิ้นใจ๋ฮ้อนไปต๋ามสภาพอากาศนะ บางเตื้อนี่นะ ฮ้อนแต๊ฮ้อนว่านะ พ่องก็ลงเฟซกั๋นนะ ตึ้งตั้ง ตึ้งตั้งนะ เกี่ยวกับบิลก้าไฟ พ่องก็แซวกั๋นเล่นว่า โอ้ ฮ้อนมากู้วันกู้วัน พอสิ้นเดือนมา มาหันบิลก้าไฟ หนาวตันที หนาวตันที เพราะหยัง ก้าไฟแม่เฮ้ย นี่ว่า หลักปันนะ แต่ก่อนนี่เกยจ่ายกั๋นหลักร้อย ขึ้นมาเป๋นหลักปัน พ่องหลักปันก็ขึ้นเป๋นหลักหมื่นนะ ก็บ่ว่าอะหยังนะ ศรัทธาญาติโยมตังหลาย ติดใจ๊ไฟเนี่ย ก้าไฟขึ้นเหมือนกั๋น วันนี้ก็ดีเจน้องนัทนะ เปิ้นก็ไปดูนะ ห้องส่งเนาะ ตี้คลื่นสถานีวิทยุ 106.5 ของวิทยาลัยสงฆ์นครลำปาง ตี้วัดบุญวาทย์วิหาร ห้องส่งนี่ก็ต้องเปิดแอร์ตลอดนะ ศรัทธาญาติโยมตังหลาย สถานีวิทยุเนี่ยเปิดตั้งแต่ตี 5 แล้วก็ปิดสถานีเวลา 4 ทุ่ม กี่ชั่วโมงฮะ ตั้งแต่ตี 5 เถิง 4 ทุ่ม ก็ โอ้ 10 กว่าชั่วโมงเนาะ แอร์นี่ก็ต้องเปิดต๋ามนะ ตี้ระบบมันตั้งไว้นะ เปิดสถานีปุ๊บ แอร์ก็เปิดนะ แล้วระบบแอร์ปิดเมื่อใดก็ต้องปิดพร้อมกับสถานีนะ ก็ใจ๊ไฟเหมือนกั๋นนะ ทั้งอินเทอร์เน็ตทั้งไฟ ดีเจน้องแอมเอามาหื้อนะ ส่งรายก๋านก้าไฟหื้อกับกลุ่มนะ พระนักเผยแผ่สถานีวิทยุ ก็บ่เกินความคาดหมายนะ ท่านตังหลาย ศรัทธาญาติโยมตังหลายเนาะ เดือนมีนานี่เสี้ยง 4,000 ป๋าย ก้าไฟนะ เดือนมีนานี่เสี้ยงอยู่เต้าใดก็ 4,600 ป๋าย เดือนเมษาขึ้นมาแหม 900 ป๋าย เป๋น 5,500 นะ 68 บาท อันนี้คือแจ้งรายก๋านก้าไฟนะ ก็อาศัย ถ้าแล้วอะ ผ้าป่า ศรัทธาญาติโยมตี้ยังจ๋ำได้เนาะ มาจ้วยกั๋นตอดผ้าป่า ต๋อนปฏิบัติธรรมนะ พร้อมกับคลื่นสีขาวเพื่อชาวประชา ก็จ่ายก้าไฟเปิ้นไปนะ ก็ได้ไปหลายเดือนอยู่นะ 28,000 นี่ จ่ายไปได้หลายเดือนอยู่ มาวิดมาหวาม เอาเดือนเมษานี่นี่นะ ตั้งแต่เดือนเมษานี่ก็นะ เริ่มอันนี้ละนะ ก็เงินผ้าป่าตังหลายตี้ได้บริจาคกั๋นมาเนาะ ก็เอาไปจ่ายก้าน้ำก้าไฟนะ แล้วก็ศรัทธาญาติโยมตังหลายก็บ่าเดี่ยวนี้ก็ได้ออมสินไปนะ ก็นะ พ่องอี่แม่หลายผู้หลายท่าน อี่แม่พันนี้ว่าเต๋มแล้วเนาะ อี่นะ แม่วันนี้ หลายท่านเหมือนกั๋นเนาะ ว่าออมสินเต๋มนี่นะ อี่แม่จะเอาไปจ่อมอั้น จะเอาไปอันนี้เมื่อใดดีนี่นะ เดี๋ยวอดใจ๋รอไว้ก่อนนะ หรือมันเต๋มแต๊ๆ ก็จะเอามาก็ได้นะ หรือจะหื้อไปเอาก็ได้นะ บอกได้เลยนะ บอกมานะ หื้อตังรายก๋านใดก็ได้ อาตมาก็ได้นะ เดี๋ยวไปเอาเนาะ ตังนี้ก็ได้สมทบก้าน้ำก้าไฟไปเนาะ แล้วก็จะมีโครงก๋านกิจกรรมนะ ร่วมกับคลื่นสีขาวเพื่อชาวประชา แล้วก็สถานีวิทยุ FM 106.5 นี่ก็นะ จะมีกิจกรรมก่อนเข้าพรรษานะ กิจกรรมหล่อเตียนพรรษาก็มีอยู่เนาะ อันนี้ก็เดี๋ยวรายละเอียดท่านอาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชาเปิ้นก็นัดหมาย เดี๋ยวจะไปประชุมกั๋นนะ ประชุมกับภาคนักจัดรายก๋านวิทยุนะ คลื่นเครือข่ายต่างๆ นะ เดี๋ยวก็มีรายละเอียดจาใดก็จะมาแจ้งหื้อศรัทธาตังหลายได้นะ รับนะ ทราบรับฟังนะ ต่อไปเนาะ ศรัทธาญาติโยมตังหลาย แล้วก็ถวายก๋ำลังใจ๋ท่านอาจารย์พระมหาสมชาติ ชาตปัญโญนะ ช่วงนี้ท่านอาจารย์เปิ้นก็มีปณิธานเนาะ ตั้งสัจจะนะ บารมี โอ้ หลายบารมีเนาะ ตี้เปิ้นทำอยู่นี่นะ โดยเฉพาะอย่างยิ่งขันติบารมีนะ ความอดทนนะ อธิษฐานบารมีก็ดี สัจจะบารมีก็ดี ขันติบารมีก็ดี ตี้ท่านได้ตั้งปณิธานไว้ปู้นน่ะนะ เปิ้นก็ไปตั้งจุดเดินธรรมยาตราเนาะ ตั้งแต่ปู้นกะสงขลา แล้วก็เดินขึ้นมานะ เปิ้นตั้งใจ๋จะมาจบตี้เจียงใหม่กะนะ ก็เตียวหลายวันละนะ ได้ 3-4 วันแล้วกะฮะ นะ ก็ทั้งนี้ก็ขอถวายก๋ำลังใจ๋นะ หื้อท่านอาจารย์พระมหาสมชาตินั้นได้เดินทางโดยปลอดภัยนะ แล้วก็นะ รักษาธาตุขันธ์เนาะ ขอหื้อสุขภาพแข็งแรงนะ ท่านอาจารย์นะ ก็ภาคนักจัดรายก๋านสถานีวิทยุ FM 106.5 เมกะเฮิรตซ์ ทุกรูปทุกองค์ และก็คลื่นสีขาวเพื่อชาวประชาก็ดี คลื่นวัดฝายหินก็ขอถวายก๋ำลังใจ๋ หื้อปณิธานของท่านอาจารย์นั้นสำเร็จต๋ามวัตถุประสงค์ ท่านอาจารย์ก็เป๋นพระนักเผยแผ่ แล้วก็พระนักพัฒนา พระนักเสียสละนะ เปิ้นก็มีบ้านเกิดเมืองนอนอยู่ตี้บ้านตุ้งโป่ง อำเภอเมืองปาน จังหวัดลำปาง แล้วก็ท่านอาจารย์เปิ้นก็ได้เล็งเห็นคุณภาพก๋านศึกษาของละอ่อนเยาวชนนะ ระดับประถมศึกษานะ ตี้บ้านตุ้งโป่งนะ โรงเรียนบ้านตุ้งโป่ง ก็ยังมีละอ่อนอยู่นะ ถึงแม้ว่าจะบ่นักบ่หลายนะ 20 ป๋ายนะ ได้ทราบข้อมูลจากท่านอาจารย์ แต่ว่าก็ยังว่านั่นแหละ จ๋ำนวนนักจ๋ำนวนน้อยเต้าใด แต่ว่าครูนะ ครูโรงเรียนนี่ก็ต้องมีต๋ามรายวิชาลอเนาะ บ่ใจ้ว่าละอ่อนน้อยครูจะลดลงก็บ่ใจ้นะ เพราะครูก็จะต้องสอนรายวิชาต๋ามนั้นเนาะ ทีนี้ก็ตี้ครูบาอาจ๋ารย์ตี้เปิ้นเป๋นครูราชก๋านก็มีอยู่นะ แต่บ่นัก เพราะอาตมาทำงานด้านก๋านศึกษานี่เข้าใจ๋ดีเนาะ ถ้าละอ่อนลดลง เปิ้นก็จ๋ำเป๋นต้องลดอัตรากำลังนะ ลดอัตรากำลัง มันก็ไปกระทบนะ กับครูบาอาจ๋ารย์ล่ะ ไปกระทบกับบุคลากรน่ะ ใผจะสอนรายวิชา ถ้าลดอาจ๋ารย์บรรจุเนาะ ก็ต้องเป๋นภาระของตางโรงเรียนนะ ถ้าเปิ้นยังมีละอ่อนนักเรียนเฮียนอยู่ ครูบาอาจ๋ารย์ก็ต้องสอนต่อไปนะ ถึงแม้ว่าอัตรากำลังบรรจุตี้เปิ้นหื้อมาเนี่ย มีคนสองคน แต่วิชามีห้าวิชาอี้เนาะ ก็ต้องหาจ้างคนตังนอกนะ จ้างครูตังนอกนะ มาสอน นี่แหละเป๋นภาระนะ เป๋นภาระของโรงเรียน ของคณะกรรมการนะ สถานศึกษา ซึ่งท่านอาจ๋ารย์พระมหาสมชาตินี่ก็ทราบว่าเป๋นคณะกรรมการสถานศึกษาตวย เปิ้นก็เล็งเห็นนะ ก๋านศึกษาของละอ่อนเยาวชนนะ เปิ้นก็เลยตั้งปณิธานเนี่ยว่าทุกปี๋เนี่ยเปิ้นก็มีก๋านเดินธรรมยาตราเนาะ แล้วก็ระดมทุนนะ เพื่อไปสนับสนุนนะ ในก๋านนะ จ้างครูนะ เป๋นก้าจ้างครูอัตราจ้างมาสอนละอ่อนเยาวชนนะ หื้อมีความฮู้เนาะ หื้อมีความฮู้ นะ สำหรับศรัทธาต้านใดตี้เกยมีส่วนร่วมเนาะ บ่ว่าจะเป๋นต้านอาจ๋ารย์เปิ้นกระทำหลายๆ กิจกรรม บ่ว่าจะเป๋นเข้ากรรมนะ เข้ากรรมไปแต๊แล้วละ อาตมาภาพก็มีส่วนร่วมในก๋านร่วมบุญกับเปิ้น อนุโมทนาไปเนาะ มีนักตานนัก มีน้อยตานน้อย ร่วมกั๋นไปนะ ก็หื้อมีส่วนร่วมไป หื้อมีส่วนร่วมกั๋นไปจะนะเนาะ แต่สิ่งตี้ได้คือเฮาได้อนุโมทนาบุญกับเปิ้นเป๋นส่วนในก๋านทำความดีกับเปิ้นไปเนาะ ถือว่าได้สนับสนุน อันนี้ก็เหมือนกั๋น เปิ้นก็ได้เตียวเดินแต่ละวันก็หันเปิ้นมีก๋านไลฟ์สด สัญญาณดีพ่องบ่ดีพ่องเนาะ ก็เป๋นธรรมดา แต่สิ่งสำคัญก็คือว่า ได้หันต้านอาจ๋ารย์มหาสมชาติ เปิ้นได้ออกไลฟ์สด เฮาก็อุ่นใจ๋เนาะ ศรัทธาคนฟังตังหลายเนาะ เฮาก็อุ่นใจ๋เบาใจ๋ว่า ต้านอาจ๋ารย์เปิ้นก็ยังสุขภาพแข็งแรงดีอยู่นะ แล้วก็มุ่งสู่นะ ปณิธานต่อไปในก๋านบำเพ็ญบารมีของเปิ้นต่อไป เฮาก็ถวายก๋ำลังใจ๋นะ พลังใจ๋นี่สำคัญเนาะ ศรัทธาญาติโยมตังหลาย มันมีบ่หมดบ่เสี้ยงนะ พลังใจ๋ของแต่ละคนเนี่ย มีบ่หมดบ่เสี้ยง ขอแหนมว่าเฮามีความตั้งใจ๋ มีความจริงใจ๋เนาะ เฮาส่งไปได้เสมอเนาะ ส่งไปได้เสมอ สิ่งสำคัญเนี่ยส่งพลังใจ๋ไปก่อนนะ ส่วนพลังทรัพย์นี่ก็นะ ก็หันเปิ้นไปเดินเสร็จแล้วมีศรัทธาญาติโยมหันปณิธานอันแน่วแน่ความตั้งใจ๋นะ ก็หลายตางเปิ้นก็ร่วมนะบุญมานะ มาตลอด นี่ก็เป๋นสิ่งตี้น่าภาคภูมิใจ๋ น่าอนุโมทนาเนาะ ศรัทธาญาติโยมตังหลาย เรื่องทรัพย์นะสินตังหลายเนี่ย มันเป๋นของนอกก๋ายภายนอกเนาะ ศรัทธาญาติโยมตังหลาย มันติดตั๋วเฮาไปบ่ได้ เฮาก็ทราบกั๋นดีละเนาะ นะ เพราะสิ่งเหล่านี้มันเป๋นทรัพย์ภายนอกนะ มันบ่สามารถติดเนื้อติดตั๋วเฮาไปได้ เพราะฉะนั้นเนี่ย ในขณะตี้เฮายังมีชีวิตอยู่นะ ก็ถามว่าจ๋ำเป๋นก่อนะ ทรัพย์สินเงินทองมันจ๋ำเป๋นนะ จ๋ำเป๋น บ่าเดี่ยวนี้มันบ่ใจ้เฉพาะจ๋ำเป๋นเฉพาะต่อคนบ้านละ พระสงฆ์องค์เจ้าก็จ๋ำเป๋นนะ เพราะว่าก๋านเดินต๋าเดินตางไปไหนต่างๆ เนี่ยมันบ่ใจ้ฟรี แต่พระสงฆ์องค์เจ้าเนี่ย อย่างเช่นนะ ครูบาอาจ๋ารย์หลายรูปนะ พระนักเผยแผ่ พระนักสังคมสงเคราะห์เนี่ย เปิ้นได้มาเนี่ย เปิ้นบ่ใจ้เก็บใจ้อันสะสมนะ เปิ้นก็เอาไปนะ มอบนะ ต่อนะ เอาไปจ้วยเหลือนะ ไปจ้วยเหลือ บ่ว่าจะเป๋นนะ บุคคล จ้วยเหลือคน จ้วยเหลือองค์กร สถานศึกษานี่นะ แปรสภาพหื้อเป๋นทุน แปลงทรัพย์ให้เป๋นทุน และแปลงทุนให้เป๋นบุญนะ เฮาต้านตังหลาย ศรัทธาญาติโยมตังหลาย ตี้เฮาได้เอาสตางค์จกใส่หัวใส่เก๊าเนี่ย เฮาฮ้ายฮอมอะหยังตังหลายเนี่ยนะ บ่ว่าจะเป๋นฮอมก้าน้ำก้าไฟ สถานีวิทยุเนี่ย ก็ถือว่าเฮาได้ต่ออายุเนาะ ได้ต่อสัญญาณนะ อินเทอร์เน็ตก็ดี ได้ต่อกระแสไฟฟ้า ได้จ้วยบำรุงซ่อมเครื่องวิทยุ เครื่องกระจายเสียงเนี่ย หื้อครูบาอาจ๋ารย์พระนักเผยแผ่ได้มีโอกาสได้จ้วยเหลือกั๋นเนาะ ได้นำธรรมะมาสู่ศรัทธาญาติโยม บ่เพียงแต่เฮาผู้หื้อคนเดียวนะ ศรัทธาฮอมก้าน้ำก้าไฟก็ดี ฮอมทุนก๋านศึกษาโรงเรียนนะ บ้านตุงโป่ง ตี้ต้านอาจ๋ารย์มหาสมชาติเปิ้นได้นะ เดินธรรมยาตราเนี่ย เพื่อระดมทุนเนี่ยนะ บ่ใจ้ว่าเฮาได้คนเดียวนะ ศรัทธาญาติโยมตังหลาย คนอื่นก็ได้เนาะ คนฟังหลายๆ คนตี้เปิ้นได้ฟังสถานีวิทยุ ณ ต๋อนนี้เนี่ย คลื่นสัญญาณมันไปได้ มันก็ต้องอาศัยก้าอินเทอร์เน็ต ก้าน้ำก้าไฟ ทุกสิ่งทุกอย่าง เนี่ย เฮามีส่วนในก๋านร่วม ก็ถือว่าเฮาเนี่ยได้บุญตวย คนอื่นได้ฟังรายก๋านธรรมะ เฮาก็ได้บุญ เพราะเกิดจากวิทยาทาน ตี้ครูบาอาจ๋ารย์เปิ้นได้ออกรายก๋านไปเนี่ยนะ เปิ้นได้ไปศึกษาหาข้อมูลมาออกรายก๋านแต่ละครั้งแต่ละวันนี่ก็บ่ใจ้เรื่องง่ายเหมือนกั๋นนะ อันนี้อย่างอาตมาภาพก็เหมือนกั๋น บ่ได้มีความเชี่ยวชาญเก่งเรื่องก๋านอู้ก๋านอะหยัง แต่ว่าอาตมาเนี่ย เวลาจะมาอู้กับศรัทธาญาติโยมตังหลายก็ต้องศึกษาเนาะ ข้อมูลต่างๆ เนี่ย รวบรวมนะ หันว่ามันดีเป๋นประโยชน์ก็เอามานำเสนอหื้อศรัทธาญาติโยมต้านตังหลายเนาะ ก็ถือว่าอาตมาเนี่ยก็เป๋นสะพานบุญคนนึ่งเนาะ นะ พระนักเผยแผ่ พระนักจัดรายก๋านทุกรูปทุกท่านก็เหมือนกั๋น ก็ถือว่าเป๋นสะพานบุญนะ เอาธรรมะมาสู่ศรัทธาญาติโยมนะ และก็ศรัทธาญาติโยมก็สนับสนุนเนาะ บ่ว่าจะเป๋นร่วมฟัง บางเตื้อฟังแล้ว เออ ได้เกร็ดธรรมอันดีๆ ก็เอาไปสอนลูกสอนหลานนี่ มันก็เกิดก๋านกระจายนะ ขยายธรรมะไปนะ สู่ครอบครัวได้เนาะ ก็เป๋นสิ่งตี้น่าอนุโมทนา เนี่ย ธรรมะเนี่ยถือว่าเป๋นสิ่งตี้เราท่านทั้งหลายเนาะ ควรมีไว้ ถือไว้ ยึดไว้ นำไปปฏิบัตินะ ธรรมะนี่มันมีทั้งฝ่ายกุศลและอกุศล ศึกษาไว้ได้ เฮาก็สามารถแยกแยะได้ว่า เออ อันนี้ธรรมฝ่ายกุศล ก็คือธรรมฝ่ายดี เฮาควรรักษา ควรปฏิบัตินะ พัฒนา ธรรมนี้เป๋นฝ่ายอกุศล ก็คือฝ่ายบ่ดี ทำแล้วเกิดความเดือดร้อนหื้อกับตั๋วเก่าและครอบครัว สังคม ประเทศ เฮาก็ควรละนะ ละก็บ่ได้ทีเดียวก็ต้องลดนะ ลดมัน อย่างเช่น ความโกรธ ความโลภ โกรธ หลง ตังหลาย ตระหนี่ ถี่เหนียว อิจฉาริษยานะ หรือหลงผิดต๋ามความเป๋นจริงเหล่านี้เนาะ เฮาก็ลดละเลิกออกไปนะ ก็แยกนะ แยกแยะวิเคราะห์ได้นะ ธรรมฝ่ายดีฝ่ายบ่ดีเนาะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย เรื่องทรัพย์สินตังหลายเนี่ยนะ ถึงแม้มันจะเป๋นนอกก๋ายภายนอก แต่มันก็เป๋นเรื่องสำคัญในก๋านดำเนินชีวิตนะ อย่างตี้ว่าตะกี้ บ่ว่าจะเป๋นพระสงฆ์องค์เจ้า เป๋นศรัทธาญาติโยมก็ดี ศรัทธาญาติโยมนะ ก็อยู่ดีกิ๋นดีเนาะ ฐานะมั่นคง พระสงฆ์องค์เจ้าก็พลอยได้อานิสงส์นะ เพราะศรัทธาญาติโยมนะ เปิ้นก็คุณภาพชีวิตดี เปิ้นก็มีก๋ำลังในก๋านอุปถัมภ์สนับสนุนนะ ก๋านศึกษาของพระสงฆ์ก็ดี สนับสนุนพระสงฆ์องค์เจ้าหื้อได้มีอายุ วรรณะ สุขะ พละ นี่นะ ปอนสี่ประก๋าน จัตตาโร ธัมมา วัฑฒันติ นี่นะ ญาติโยมก็ได้ พระก็ได้นะ เปิ้นก็จะได้มีอายุนะ มั่นขวัญยืนเนาะ ผิวพรรณดีนะ มีก๋ำลังวังชานะ ในก๋านเผยแผ่พระพุทธศาสนาต่อไปเนาะ แต่ทั้งนี้นะ ทรัพย์ตังหลายเนี่ย มันเป๋นของนอกก๋าย เฮาก็บ่ควรยึดถือ ยึดถือไว้นะ วันนึ่งอยู่กับเฮา แหมวันนึ่งก็อาจจะนะ เปลี่ยนนะ เปลี่ยนมือ จากมือเฮาไปเป๋นมือคนอื่นนะ สิ่งเหล่านี้เนี่ยมันเป๋นทรัพย์ภายนอกเนาะ ก็มีปริศนาธรรมนะ ตั๋วอย่างจากพระเจ้าอเล็กซานเดอร์มหาราช เอ๊ะ ศรัทธาว่าจื้อนี่นี่มันจื้อตังฝรั่งปู้นน่ะเนาะ พระเจ้าอเล็กซานเดอร์นี่เป๋นเจ้าจักรพรรดิตี้ปกครองเมืองกรีกนะ ปู้น สมัยก่อนคริสตศักราชอะนะ ก่อนศาสนาคริสต์จะเกิดขึ้นประมาณ 300 ปี๋นะ ซึ่งพระเจ้าอเล็กซานเดอร์นี่เปิ้นก็ถือว่าเป๋นจักรพรรดิตี้ยิ่งใหญ่นะ แล้วก็ โอ้ ไล่ล่าอาณานิคมนะ ไล่ไปตี๋เมืองต่างๆ นะ เอาเป๋นเมืองขึ้น เอามาเป๋นเมืองขึ้น อาจจะด้วยความตี้เปิ้นเป๋นวัยฉกรรจ์เนาะ ป้อต๋ายอายุ 20 อะนะ พระเจ้าอเล็กซานเดอร์มหาราชนี่นะ ป้อต๋ายอายุ 20 ก็ได้ครองราชย์แตนป้อนะ คนอายุ 20 นี่ก็ถือว่าเป๋นวัยรุ่นน่ะนะ แล้วก็พละก๋ำลัง ก๋ำลังวังชาดีนะ แล้วก็เปิ้นก็เป๋นคนเก่งคนนึ่งนะ เป๋นพระราชาตี้เก่งกล้าสามารถนะ เปิ้นก็ไปนะ ฮบตี้ไหนก็ชนะหมดนะ ฮบจ๋นเถิงอายุ 33 ปี๋ ศรัทธาญาติโยมตังหลาย 10 กว่าปี๋เนี่ย ก็บ่ได้อยู่ในยั้งนะ อยู่เมืองกรีก ไปไล่ตี๋เมืองเปิ้นค่อนโลกอะ สดมาแถวอินเดียปู้นน่ะ นะ ขนาดอยู่ตังตะวันตกนั่นนะ สดมาแถวเขตตะวันออกนะ สดมาแถวอินเดียปู้น ไล่ตี๋เมืองน้อยเมืองใหญ่ บางเมืองเปิ้นก็ประเมินก๋ำลังแล้วก็ทหารมันน้อยสู้บ่ไหว ก็เลยเปิดประตู๋เมืองไปต้อนฮับเหีย ยอมสวามิภักดิ์เหีย บ่เสียเลือดเสียเนื้อนะ ก็เป๋นลักษณะจาอี้อะ พระเจ้าอเล็กซานเดอร์นี่นะ เปิ้นบ่เกยก้านใผ ไปตี๋เมืองใดก็ชนะมาตลอด เปิ้นก็ด้วยความฮึกเหิมเนาะ ก็ไปตี๋เมืองจาอี้ไปตลอด จ๋นเถิงอายุ 33 ปี๋อะ ศรัทธาญาติโยมตังหลาย กึ๊ดผ่อ จากอายุ 20 เถิง 33 ปี๋ 10 กว่าปี๋ บ่ได้อยู่ในเยียง ออกข้ามเมืองไปนะ เตียวจากเมืองนั้นไปเมืองนี้ ไปตี๋เมืองกับเปิ้น บ่ใจ้มียานพาหนะ บ่ใจ้มีรถราเครื่องบินอย่างสมัยบ่าเดี่ยวเนาะ แต่ก่อนนี่ก็ขี่ม้านะ อย่างเร็วนี่นะ ขี่ม้าขี่จ๊างกั๋นไปจานั้นน่ะ ก็ โอ้ ตากแดดตากลมไปจานั้นก็เจ็บไข้ได้ป่วยนี่ ศรัทธาญาติโยมตังหลาย เจ็บไข้ได้ป่วยต๋อนอายุแค่ 30 กว่าปี๋ แล้วทีนี้ก่อนเปิ้นจะสิ้นพระชนม์นะ พระเจ้าอเล็กซานเดอร์มหาราชเนี่ย ก่อนจะสิ้นพระชนม์ ก็เลยหื้อข้าราชบริพารตังหลายมาเข้าเฝ้า เพราะประเมินอายุขัยตั๋วเก่าแล้วบ่น่ารอดละ ก็เลยรับสั่งหื้อทำพินัยกรรมไว้สามข้อ เป๋นปริศนาธรรมนะ ทำพินัยกรรมไว้สามข้อ คือ นึ่ง ถ้าเฮาต๋ายนะ ถ้าเฮาพระราชาต๋าย หื้อในงานศพของเฮาเนี่ย ของข้าพเจ้า หื้อไปเอาหมอนะ หื้อไปเกณฑ์หมอเกณฑ์แพทย์เนี่ย หมอยาเนี่ยนะ หมอฮักษา หื้อเอาหมอเนี่ยเป๋นคนแบกโลง แบกโลงศพข้าพเจ้าเน่อ ทหารบ่ต้องแบก จาวบ้านบ่ต้องแบก ข้าอำมาตย์ตังหลายบ่ต้องแบก เอาหมอมาแบกโลงข้าพเจ้า อันนี้คือพินัยกรรมข้อตี้นึ่ง ข้อตี้สอง ขอหื้อเอาทรัพย์สมบัติบรรดามีตังหลายตี้ข้าพเจ้าเนี่ย ได้ไปตี๋ชิงเมืองต่างๆ มา ไปตี๋เปิ้น เมืองเปิ้นได้ก็เก็บส่วยเปิ้นมา เอาทรัพย์สมบัติมาเนี่ยนะ จากบ้านน้อยเมืองใหญ่ทั้งหมดเนี่ย ในวันจัดงานศพเนี่ย หื้อเอาทรัพย์สมบัติเนี่ย โปรยทาน โปรยทาน ในขณะตี้แบกโลงศพจะไปหาเชิงตะกอนเนี่ยนะ ไปหาปราสาทเนี่ย หื้อโปรยทานตั้งแต่นะ ออกจากเมืองไป ไปจ๋นเถิงเชิงตะกอนตี้จะเผาศพ เนี่ยจะ อันนี้ข้อตี้สอง ข้อตี้สาม ในขณะตี้นอนอยู่บนเชิงตะกอนเนี่ยนะ ในโลงอยู่บนเชิงตะกอนก่อนจะเผาเนี่ย หื้อเอามือของข้าพเจ้าตังสองข้างเนี่ย โผล่ออกจากโลง แล้วก็ในอิริยาบถแบมือเน่อ นะ หื้อหงายมือแบมือ นะ นอนหงายแบมือ แล้วก็มือนี่หื้อสดออกจากโลง หื้อคนตังหลายตี้มาร่วมงานศพเนี่ยได้หัน อันนี้ก็คือพินัยกรรมสามข้อตี้สั่งไว้ เสร็จแล้วก็ ก็สิ้นพระชนม์ไปนะ สิ้นพระชนม์ไป บรรดาข้าราชบริพารตังหลายก็ปฏิบัติต๋าม ทีนี้ก็มาถอดรหัสนะ พินัยกรรมสามข้อ มาถอดรหัสปริศนาธรรมสามข้อนี่หมายความว่าจาใด ข้อตี้นึ่ง ตี้ว่าในงานศพของข้าพเจ้าเนี่ย ตี้หื้อขอเอาหมอนี่นะ หมอฮักษาโรคเนี่ยนะ ฮักษายาคนไข้เนี่ย มาแบกโลงของเฮานั่นนะ ของเปิ้นนั่นนะ ก็เพราะว่าเปิ้นต้องก๋านจะบอกอนุชนคนรุ่นหลังว่า สุขภาพเป๋นสิ่งตี้เฮาต้องดูแล เป๋นสิ่งตี้เฮาต้องดูแลเอง ต่อหื้อมีหมอนะ หมอเก่งแค่ไหนในเมือง หมอเตวดาก็จ้าง หมอประจ๋ำตั๋วก็จ้าง สุดท้ายก็บ่มีหมอคนใดตี้สามารถจะยื้อชีวิตนะของต้านไว้ได้ เฮาก็พิจารณาต๋ามไปเนาะ ว่ามันแต๊อย่างตี้เปิ้น อันพระเจ้าอเล็กซานเดอร์เปิ้นว่าไว้ก่อเนาะ บางคนนี่มีหมอประจ๋ำนะ ไปหาหมอ หมอความดัน หมอเบาหวาน หมอเลือด หมอนั่น หมอกระดูกเนี่ย มีหมอประจ๋ำ อ๋อ เปิ้นก็จ้วยอย่างเต็มตี้เนาะ คืออันใดเสื่อมก็ซ่อมอันนั้นนะ แต่ท้ายตี้สุด ศรัทธาญาติโยมตังหลายนะ มันก็ตึงอย่างเปิ้นว่าหมอเตวดาก็ตึงยื้อชีวิตบ่ได้นะ ท้ายตี้สุดแล้ว เพราะฉะนั้น ศรัทธาญาติโยมตังหลายก็ต้องฮักษานะ ชีวิตของตั๋วเก่าเอาไว้นะ ฮักษาสุขภาพนะ ชีวิตนี่ก็ฮักษาอยู่แล้วละ แต่เนี่ยจะได้หื้อชีวิตเฮาอายุมั่นขวัญยืน อายุเมิน ก็คือต้องฮักษาสุขภาพร่างก๋ายของตั๋วเก่าเอาไว้หื้อดีเนาะ จะไปโหมเยียะก๋านจ๋นลืมวันลืมคืนเนาะ บางพ่องเนี่ย โอ้ นั่งหลังคดหลังแข็งนะ เยียะก๋านเยียะงานจ๋นปอบ่หยุดบ่ยั้ง บ่พักบ่ผ่อน เพราะหยัง วัตถุประสงค์นะ เยียะก๋านแลกค่าจ้าง ค่าได้เงิน เอาเงินเดือนเงินวันนะ เงินรายได้ แต่พอได้มา เอ๊ะ ลอง บางคนนี่นักธุรกิจนะ ใผตี้มีความกึ๊ดแบบนักธุรกิจก็ลองประเมินผ่อตวยนะ ว่าสิ่งตี้เฮาทำไปเนี่ย มันค้ำสังขารร่างก๋ายเนี่ย มันคุ้มก่อ มันได้กำไรก่อ ถ้าเฮากึ๊ดว่า มันรายได้มาเนี่ย มันคุ้มอยู่นะ แล้วประเมินวัย ประเมินก๋ำลังวังชา แล้วก็ประเมินสุขภาพ เฮายังแข็งแรงได้อยู่ก็ทำนะ แต่ถ้าเป๋นกระเซาะกระแซะ บ่ค่อยไหวนะ เอ้ย ปวดหลังปวดแอวก็ยั้งก่อนนะ มันบ่คุ้มอะ เพราะหยัง เจ็บหลังเจ็บแอว ได้ก้าจ้าง ก้า อัน พ่องก็เยียะหยังนี่ ฮะ บ่อนบ่าขามแห้งแล้วกั๋นเนาะ บ่าขามส้ม บ่าขามหวาน เอาไปขายนี่นะ เอ๊ะ มันจะคุ้มก้ายาก่อจ๊า เอ๊ะนะ ก็ลองกึ๊ดดีๆ นะ เนาะ สุขภาพนี่ถือว่าเป๋นสิ่งสำคัญ อย่าได้ไว้วางใจ๋ว่าหมอดีตี้สุดอยู่ใก้มือแล้วจะฮักษาได้นะ เนาะ ยิ่งหน้าฮ้อนนี่ ศรัทธาญาติโยมตังหลาย โรคฮิตนะ ก็คือฮีทสโตรกนะ ก็คือโรคอะหยัง โรคตี้เปิ้นว่าเวลาฮ้อนเนี่ยจะไปกิ๋นน้ำเย็นทันทีทันใดนะ ศรัทธาเนาะ มันจะเยียะหื้อเลือด เส้นเลือดในร่างก๋ายนี่มันตีบ พอมันตีบนะ มันไหลเวียนบ่สะดวกอะ แตนตี้มันจะส่งเลือดไปเลี้ยงสมองอะ โดนน้ำเย็นมาเข้ากั๋น มันก็โดยธรรมชาติเนาะ ถ้าโดนของเย็นมันจะหดตั๋ว มันก็ ถ้าโดนของฮ้อน มันก็จะขยายตั๋ว อันนี้เลือดก็หดตั๋วเพราะโดนความเย็น พอไปเลี้ยงสมองบ่ตัน อ้าว เลือดขาดเนาะ เลือดในสมองมันขาดออกซิเจน ขาดเลือดก็เป๋นฮีทสโตรกนะ ก็จ้วยกั๋นระมัดระวังตวย ฮักษาสุขภาพ เพราะฉะนั้นเนี่ย ใผบ่ฮู้สุขภาพตั๋วเก่าได้ดี นอกจากตั๋วเฮาเองเนาะ ศรัทธาญาติโยมตังหลาย ด้วยความห่วงใยนะ ถ้าเฮาฮู้ว่า เอ๊ะ ต๋อนนี้ค่าเบาหวานมันขึ้น ก็ต้องควบคุมก้า กิ๋นยาต๋ามหมอแนะนำก้า ควบคุมอาหารก้า มันจะหันทุเรียนนั่นก็ปุ้งใส่ปุ้งใส่น่ะ หน้านี้หน้าทุเรียนเนาะ ถ้ามันนักแก่นะ เปิ้นเอามาสู่ ลูกหลานเอามาสู่นักแก่ก็กิ๋นแต่พอดี เหลือมาให้ถวายพระสงฆ์องค์เจ้าจ้วยก็ได้ แซวกั๋นเล่นเนาะ อย่างนี้เป๋นต้นนะ ศรัทธาญาติโยมตังหลาย ก๋านดูแลเรื่องสุขภาพของทุกคนเนี่ยนะ จะต้องดูแลตั๋วเก่า ก่อนจะเถิงมือหมออะ เฮาต้องดูแลตั๋วเก่าก่อน จ๋าตี้สุดอะ สุขภาพมันแย่แต๊ๆ เฮาก็ไปเนาะ แล้วก็สุขภาพบ่ดีก็ต้องฮักษาเหียก่อน พักผ่อนเหียก่อน แล้วก็เปิ้นมีกำหรอก สุขภาพดีค่อยไปหาเงินนะ อันนี้คือกำเปิ้นตึงว่าไว้ มันตึงแต๊เนาะ มาอั้นแล้วเนี่ย มันก็จะเป๋นอย่างตี้พระเจ้าอเล็กซานเดอร์เปิ้นได้วางปริศนาเอาไว้เนี่ย เอาหมอมาแบกโลงศพเนี่ย ก็คือว่าหมอก็บ่สามารถจะยื้อชีวิตได้อะ สุดท้ายนะ เนี่ย พระเจ้าอเล็กซานเดอร์เนี่ยเป๋นกรณีตั๋วอย่าง อายุแค่ 33 ปี๋ ศรัทธา เมาก็ไปนำทหารไปฮบทัพจับศึกนะ บ่ดูแลสุขภาพตั๋วเก่า เก่งแค่ไหนก็อายุบ่ยืน ในประวัติศาสตร์ของชาติไทยเฮาก็เหมือนกั๋นนะ พระเจ้า สมเด็จพระนเรศวรมหาราช อันนี้ก็สิ้นพระชนม์ก็อายุบ่นักเหมือนกั๋นนะ ตั๋วเลขนี่จ๋ำบ่ค่อยได้ ขออภัย แต่ว่าต๋ายอายุยังบ่แก่ ยังหนุ่มอยู่ เนี่ย ก็ด้วยอะหยัง ก็ไปกู้บ้านกู้เมือง ไปนี่แหละนะ ไปรบทัพจับศึกนี่แหละ สุดท้ายก็เป๋นไข้ป่าต๋ายนะ ไข้ป่าสิ้นพระชนม์ นี่ ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นเนี่ย เรื่องสุขภาพนี่ถือว่าสำคัญตี้สุดนะ เฮาก็ต้องทะนุถนอมฮักษามันไว้ ก็ถือว่าเป๋นก๋านแสดงความกตัญญูกตเวทีเนาะ ต่อสังขารร่างก๋ายตวยนะ เออ กตัญญูกตเวทีกับมันตวย ฮู้บุญคุณมันตวยเนาะ เฮาอาศัยอายตนะเนาะ เออ อาศัยอวัยวะ เออ ตัง 32 ประก๋านเนี่ย มาจ๋นเถิงขั้นทุกวันนี้ เฮาต้องขอบคุณนะ ต๋า หู จมูก ลิ้น ก๋าย นะ เฮาก็ต้องฮักษามันไว้ หื้อมันอยู่กับเฮาเหมินตี้สุดอะ บางอย่างมันเปลี่ยนบ่ได้เนาะ มันบ่ใจ้เหมือนกับรถตี้เฮาซื้อมาใจ๊ รถนี่มันอะไหล่ทุกอย่างมันมีซ่อมได้อีกอะ นะ อะไรๆ ก็ซ่อมได้นี่ไง เออ แต่สุขภาพเนี่ย บางอย่างซ่อมได้ บางอย่างเปลี่ยนได้ แต่บางอย่างเปลี่ยนบ่ได้นะ อันนี้ก็ต้อง ศรัทธาญาติโยมก็ต้องคอยดูแลเนาะ สุขภาพนะ แล้วก็ประก๋านตี้สองนะ ปริศนาธรรมข้อตี้สอง โอ้ เดี๋ยวจะบ่ตันละ ข้อตี้สองนี่ก็ เปิ้นบอกว่าหื้อเอาทรัพย์ตี้ได้ไปตี๋เมืองต่างๆ มา มีเต้าใดเอามาโปรยเด้อ โปรยทานนะ ไปจ๋นเถิงเชิงตะกอน นั่นหมายความว่าเปิ้นจะก่ำลังจะเป๋นปริศนาธรรมสื่อหื้อหันว่าทรัพย์สินตังหลาย หามาได้ในยังมีชีวิตอยู่แข็งแรงดีอยู่ พอต๋ายไปเป๋นใด สุดท้าย คืนหื้อโลกหมด ใผตี้เป๋นรัชทายาทก็คืนหื้อรัชทายาทนะ ใผเป๋นทายาท เป๋นผัวต๋ายเมียลูกก็ได้นะ แม่ป้อถ้ายังมีก็ได้ อย่างนี้เป๋นต้นเนาะ เนี่ย สุดท้ายมันก็อยู่กับโลกต่อไป อยู่กับคนตี้เปิ้นยังมีชีวิตต่อก็ได้ครอบครองกั๋นไป แต่เฮาเนี่ยครอบครองได้ก็บ่ได้นะ สรรพสิ่งตังหลายมันเป๋นของใจ๊ อย่าได้เข้าใจ๋ว่าเป๋นของฉันนะ มันเป๋นของใจ๊ ไม่ใช่ของฉัน มีหยังก็ใจ๊ไปเต๊อะ ศรัทธาญาติโยมตังหลาย พ่องนี่ก็ฮิหาสตางค์มานี่ก็ โอ้ จะจ่ายแต่ละบาทแต่ละสตางค์นี่ก็กั๋วแต๊กั๋วเสี้ยงนะ เปิ้นก็แบ่งไว้ก็มีแล้วเนาะ ก๋านแบ่งทรัพย์เนี่ย เดี๋ยวก่อยมาอู้วันต่อไปแล้วกั๋นเนาะ ถ้าบ่ลืมนะ ก๋านแบ่งทรัพย์ เปิ้นว่าแบ่งทรัพย์สี่ส่วนเนี่ย มีหยังพ่องนี่นะ ก่อยมาอู้ในวันต่อไป แล้วก็ไปลืมทวงแล้วกั๋น จั่งขี้ลืมนะ ก๋านใจ๊จ่ายเนี่ย มันบ่ใจ้ว่าเก็บมา 100 ได้มา 100 เก็บ 100 อย่างเดียว โอ้ ต๋ายก่ะนะ สุดท้ายเนี่ย แก้วมะรุนก็ได้ไปเหียเนาะ เออ เพราะฉะนั้นเฮาก็กิ๋นพ่องใจ๊พ่อง เพื่อหื้อมันเกิดความสุขนะ สุขตังก๋ายและตังใจ๋ อันเนี้ยคือประโยชน์ของมันเนาะ เออ บ่ใจ้ว่าอันได้มาแล้วบ่ใจ๊ แต่เอามาเป๋นของฉันนะ เออ บ่เอาเป๋นของใจ๊ แต่เอามาเป๋นของฉันอย่างเดียว มันก็จะก๋ายเป๋นก๋านยึดติดเนาะ เออ ยึดอัตต๋า ก๋ายเป๋นตั๋วกูของกู เป๋นอันนั้นก็ของกูเหียหมดเนี่ย เพราะฉะนั้นเนี่ย หาเต้าตี้จ๋ำเป๋นต้องใจ๊ เนี่ย เปิ้นหลักก๋านนะ บ่ดีครอบครองนักจ๋น นะ เถิงว่า โอ้ ใจ๊พ่องตี้ว่ากั๋นน่ะ ใจ๊จาตินี้ก็บ่เสี้ยงนี่นะ เนาะ เออ บางเตื้อก็แบ่งหื้อมันอันนี้พ่อง ถ้ามันเกิดมีนัก มีหลายก็เนี่ย หื้อมันเป๋นบุญกุศลเอาไว้เนาะ ด้วยก๋านเอื้ออาทรนะ บริจาคหื้อกับโฮงเฮียน กับสถานศึกษา สถานพยาบาลนะ จ้วยเหลือคนตุ๊กข์คนยากนะ อย่างอี้เป๋นต้นเนาะ สามารถทำได้นะ เฮาก็เกิดความสละนะ ความตระหนี่ถี่เหนียวออกไปจากจิตจากใจ๋ได้นะ บางพ่องนี่ก็ทำตั๋วเป๋นบ้าหอบฟาง หาเงินหาทองมาสะสมนะ เหมือนกับว่าตั๋วเก่านี่จะมีอายุนะ เป๋น 100 ปี๋ปู้นนะ เออ จะอยู่กิ๋นไปตลอดนะ 84,000 ปี๋ปู้นกะ อย่างอี้เป๋นต้น ทั้งๆ ในความเป๋นจริงเนี่ย อายุเฮาเนี่ยมันบวกลบ 100 ปี๋แล้วกั๋นเนาะ เออ อย่างนี้ อันนี้คือข้อเท็จจริงอะ เพราะฉะนั้นเฮาก็ได้มา เฮาก็ใจ๊หื้อมันเป๋นประโยชน์เนาะ แล้วก็ใจ๊เต้าตี้ปอใจ๊นะ หรือถ้าเหลือใจ๊ เก็บไว้ใจ๊ในอนาคตพ่อง ก็นึกเถิงอะ นึกเถิงว่า เออ เผื่อลูกเผื่อเต้า เผื่อตั๋วเองยามเจ็บไข้ได้ป่วยนะ ก็ส่วนนึ่งเนาะ เออ เพราะฉะนั้นเนี่ยก็นะ จะไปตกนะ เป๋นทาสของยศทรัพย์อำนาจนะ ยศทรัพย์อำนาจ จ๋นลืมนะ ลืมแก่นสารตี้แท้จริงของชีวิต อย่างตี้ว่านั่นกะ กินเพื่ออยู่ ไม่ใช่อยู่เพื่อกิน ส่วนข้อตี้สาม ข้อสุดท้ายนี่นะ ข้อสุดท้ายนี่ก็คือเปิ้น ตี้เปิ้นบอกว่า หื้อเอามือเฮาเนี่ยแบออกจากนอกโลงเน่อ หื้อคนตังหลายได้หัน เพื่อตี้จะบอกมนุษย์ชนคนตี้ยังมีชีวิตอยู่ได้หันว่า เนี่ย เมื่อต๋อนตี้เฮาเกิดมา เฮาไห้นะ มันก็นึ่งมันเป๋นสัญญาณบอกว่า เออ ละอ่อนเกิดเนี่ย มันต้องไห้ ไห้เพราะหยัง ว่าจะได้ฮู้ว่า เออ ละอ่อนรอดปลอดภัยละนะ รอดปลอดภัย และก็ก๋ำมือแน่นนะ สังเกตนะ ละอ่อนเกิดมานี่ก๋ำมือแน่น บ่หันมีละอ่อนตี้แบมือกั๋นเนาะ เออ ลองไปสังเกตผ่อ ก็หมายความว่าละอ่อนตี้ไห้ก๋ำมือนะแน่นเนี่ย คือเขาเนี่ยเกิดมาเนี่ยหมายมั่นปั้นมือว่าจะครอบครองทุกสิ่งทุกอย่าง อันนี้คือความคาดหวัง ก๋ำอันโน้น ก๋ำอันนี้ สารพัดตี้จะก๋ำนะ ยศใหญ่ขึ้นมานะ ยศก็ก๋ำ เงินคำก็ก๋ำ อำนาจก็จะก๋ำนะ กิ๋นก็จะก๋ำ ก๋ำเกียรติยศจื้อเสียงก็ก๋ำ ก๋ำทุกสิ่งทุกอย่างนะ บ่ฮู้จักหมดจักเสี้ยง แต่ท้ายตี้สุดเป๋นจาใด ท้ายตี้สุดนะ แม้แต่ลมหายใจ๋อะ ตี้มันเบาเนี่ย หันบ่หันตั๋ว เนี่ย เบาตี้สุด ก็แทบนะ บ่สามารถตี้จะประคองไว้ได้ ก็บ่มีใผก๋ำเอาไว้ได้นะ สุดท้ายก็ต้องแบ ปล่อยนะ ปล่อยมันไปทุกสิ่งทุกอย่าง ปล่อยไว้กับบนโลกนะใบนี้นะ หื้อคนอยู่เบื้องหลังนะ เอาใจ๊สานต่อนะ ได้กิ๋นได้ใจ๊ต่อไป เถิงเฮาบ่ปล่อย ธรรมชาติก็จะทำหื้อเฮาปล่อยโดยอัตโนมัตินะ ศรัทธาญาติโยมตังหลาย เออ เถิงว่ามือเฮาบ่ปล่อยเนี่ยนะ ธรรมชาติก็จึงจะทำหื้อเฮาเนี่ยมันปล่อยโดยอัตโนมัติ ฉะนั้น เมื่อเฮายังมีชีวิตอยู่ แทนตี้เฮาจะก๋ำนะ มันจ๋นแน่น ก็ฮู้จักแบ่งพ่องนะ แบ่งปันเนาะ แบ่งปันหื้อกั๋นพ่องนะ เพราะเฮาเนี่ยบ่ใจ้อยู่บนโลกใบนี้ด้วยลำพัง เฮาต้องอาศัยคนรอบข้าง ต้องอาศัย เมื่อเฮาจะอาศัยเปิ้น เฮาก็ต้องมีความเอื้อเฟื้อเกื้อกูลต่อกั๋น นั่นมันก็ เฮาอยากได้อะหยังจากเปิ้นนะ เฮาต้องฝึกเป๋นคนหื้อก่อน อย่างตี้เปิ้นว่า วันทโนปฏิวันทนัง ผู้ไหว้ย่อมได้รับการไหว้ตอบ มันก็ ใค่หื้อเปิ้นไหว้ เฮาก็ต้องฝึกไหว้ก่อนนะ เจื้อบ่เต๊อะนะ ถ้าเฮาไหว้แล้วเขาบ่ไหว้ตอบนี่ มันก็แสดงว่าคนนั้นนี่ก็เป๋นคนนักแคร์เหมือนกั๋นนะเนาะ เออ แต่ถ้าเปิ้นคนตี้เปิ้นมีจิตใจ๋ ยังมีความเมตต๋า มีอะหยังเนี่ย เฮาไหว้เนี่ย เปิ้นก็ต้องมีจิตใจ๋อ่อนโยน ไหว้ตอบ เปิ้นก็ต้องเหนียมอายละเนาะ อย่างนี้เป๋นต้น บางพ่องก็ตี้เปิ้นเถิงแม้ว่าจะเป๋นคนตี้เฮียนระดับก๋านศึกษาสูง เป๋นคนจั้นสูงนะ ก็จื้อว่าทุกคนเหมือนกั๋นหมดนะ เหมือนกั๋นหมดนะ ทุกคนกิ๋นเหมือนกั๋นก็กิ๋นเหมือนกั๋นนะ แล้วแต่ว่ามันอาจจะกิ๋นอาหารคนละระดับคนละอย่าง แต่ทั้งนี้มันก็กิ๋นเหมือนกั๋น ถามว่าต๋ายเหมือนกั๋นก็ต๋ายเหมือนกั๋นนะ เพราะฉะนั้นนะ บ่ควรตี้เฮาจะนะ ไปยึดถือยึดตือเอาไว้เนาะ ต้องฮู้จักป๋งวางปล่อยวางนะ บ่ว่าจะฐานะอย่างใดก็ต๋ามนะ คือท้ายตี้สุดนะ เรื่องนี้ก็สรุปหื้อหันว่า พระพุทธเจ้าเปิ้นได้ตรัสเอาไว้อยู่บทนึ่งว่า ถ้าไฟไหม้บ้าน ทรัพย์สินสิ่งใด เนาะ ตี้เจ้าของเปิ้นหยิบฉวยเอามาได้เนี่ย วิ่งออกมาได้เนี่ยนะ ซึ่งไฟก่ำลังไหม้อยู่เนี่ย นั่นคือทรัพย์สินตี้แท้จริงของเขา ก็คือเป๋นสิ่งตี้เขาหวงแหนตี้สุด และกึ๊ดว่าสำคัญตี้สุด เนาะ ศรัทธาญาติโยมตังหลาย ไฟจะไหม้บ้านไหม้จองนี่นะ เฮาสังเกตว่าคนตี้เปิ้นจะเอาอะหยังออกมาเนี่ย แสดงว่าของนั้นเป๋นของตี้สำคัญตี้สุดของเขาเอง ส่วนทรัพย์สินอื่นๆ ตี้มันเป๋นความสำคัญรอง ตี้เขาบ่สามารถจะเอาออกมาได้ สุดท้ายมันก็ต้องถูกไฟไหม้เอาไปหมดนะ อันนี้ก็อย่างเดียวกั๋นเนาะ ก่อนตี้เฮาจะล่วงลับนะ ดับชีวิตไปเนี่ย ทรัพย์สินตังหมดนะ ตี้เฮาบ่เกยเอาแปรรูป บ่เกยเปลี่ยนจากทุนหื้อเป๋นธรรม บ่เกยเปลี่ยนทุนหื้อเป๋นบุญนะ ทรัพย์สินเหล่านั้นก็จะสูญเปล่านะ เหมือนกับทรัพย์ตี้เปิ้นว่ามันถูกไฟไหม้นะ ก็คือไปตกเป๋นของคนอื่น ถ้าได้ลูกหลานหรือว่าคนตี้เปิ้นเอาไปใจ๊นะ ได้ยึดต๋ามกำแนะนำกำสอนของเฮา หรือว่าดูเฮาเป๋นแบบอย่าง เปิ้นก็สามารถเอาไปใจ๊เป๋นประโยชน์ต่อไปได้ แต่ถ้าเจอประเภทตี้ว่า โอ้ ได้มาโดยง่าย ป้อแม่นะ เก็บเงินเก็บทอง เก็บทรัพย์สินตี้ดินตี้นาเอาไว้ โอ้ ได้มาโดยง่ายลูก เนี่ย เฮาก็ใค่ได้อันใด เฮาก็จัดจ่ายเอาไปขายนะ แป๋งนะ แป๋งสินทรัพย์นะ หื้อมันเป๋นเงินเป๋นอะหยังไปก็ โอ้ สุรุ่ยสุร่ายนะ สักวันนึ่งมันก็หมดเสี้ยงไปนะ อย่างนี้เนาะ เพราะฉะนั้นเนี่ย เฮาก็ควรจะเปลี่ยนทุนนะ หื้อมันเป๋นธรรมนะ เปลี่ยนทรัพย์สินเหล่านั้นนะ หื้อมันเป๋น เปลี่ยนทุนหื้อเป๋นบุญก็ได้เนาะ ปริศนาธรรมของพระเจ้าอเล็กซานเดอร์ตี้ว่ามาเนี่ย ศรัทธาญาติโยมตังหลาย สามประก๋านเนี่ยนะ มันก็สอดคล้องกับธรรมะตี้พระพุทธเจ้านะ ได้ตรัสไว้ว่า สัพเพ ธัมมา นาลัง นะ อภินิเวสายะ สัพเพ ธัมมา นาลัง อภินิเวสายะ แปลว่าธรรมตังหลายตังปวง อันบุคคลบ่ควรยึดมั่นถือมั่นนะ หื้อสลายชนชั้นนะ หื้อมองคนทุกคนเท่าเทียมกั๋น เพราะตี้สุดแล้วทุกคนก็ต้องนะ จากโลกนี้ไปเหมือนกั๋นหมดนะ เพราะฉะนั้นในขณะมีชีวิตอยู่ เฮาก็ต้องมีเมตต๋าอาทร ทำความดีต่อกั๋นและกั๋นเอาไว้ ครูบาอาจ๋ารย์ หลวงพ่อพระครูศรีลสังวราภิรัตน์ได้แต่งเป๋นกำค่าวแปลจากนะ พระคาถาตี้ว่า สัพเพ ธัมมา นาลัง อภินิเวสายะ ไว้ว่า สภาวะธรรม สภาวะธรรมกำต้านกล่าวนั้น บ่ควรยึดมั่นถือมั่นในใจ๋ ทุกๆ ชนิดชีวิตร่างก๋าย จะต้องวอดวายต๋ายกั๋นหมดเสี้ยง ควรชำระใจ๋หื้อใสเลี่ยนเกลี้ยง เหมือนเดือนเป่งเป่งวะ สังขารตังหลายมากมายสะปะ บ่ทิตะมั่นอันใด สัตว์และมนุษย์มันสุดวิสัย แก่เจ็บต๋ายไป ใผบ่อาจห้าม ใผบ่อาจห้ามนะ ศรัทธาญาติโยมนะ วันนี้ก็อู้เรื่องปริศนาธรรมสามข้อ เอาละ ก็เหลือเวลาแหมสักน้อยนึ่งก็หื้อศรัทธาตี้อยู่ตังบ้านตังจองได้โทรเข้ามา อู้เพลินเมินไปหน้อยนะ ศรัทธาญาติโยมโทรเข้ามาแสดงความคิดเห็นได้เนอะ แนะนำกั๋นได้ หรือว่าฟังแล้วเป๋นจาใดนะ เข้าใจ๋บ่เข้าใจ๋จาใด หรือว่าใค่หื้ออธิบายเพิ่มเติมก็แนะนำมาได้ 064 949 5999 เนอะ 064 949 5999 รายก๋านสิริธรรมกำเมือง เดี๋ยวจบรายก๋าน 6 โมงแล้วก็จะได้ปาพระสงฆ์องค์เณรไปตานนะ หัววัด วันนี้มีงานเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้า เจริญปอน แม่สุคน เจ้า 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 สาธุ แม่ฟังอยู่เนอะ โอ้ ขอบคุณมาก เจ้า เจ้า แม่สุคน บ้านหนองยางเนาะ เข้าใจ๋ดีเนาะ เข้าใจ๋ดีเนาะ อนุโมทนา สาธุเนาะ เจ้า เจ้า เจริญ ชัดเจนดีนะท่าน เนาะ ขอบคุณ ขอบคุณ ดีละ ดีละ แม่เป๋นก๋ำลังใจ๋หื้อท่าน ขอบคุณเนาะ เอาไปแนะนำ เจ้า เจ้า สอนลูกสอนเต้าเหล่าหลานได้เนาะ เจริญปอน เจ้า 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 เอ้า โถม เจริญปอน สายตี้สอง แม่แก้ว เจ้า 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 เนี่ย ฟังอยู่เด้อ สาธุ ฝนตกแล้วยัง บ้านจัดปงปู้นน่ะ โอ้ย ตกกำลังจะกำเดียวกับลมนี่ อ๋อ อันนี้ก็มืด บ่ดายนี่ บ่ตกกำเตื้อ รออยู่ อ๋อ มันฮ้อนเนาะ โอ้ แดดฮ้อนนี่คุณเปิ้นทำ ฮ้อนกับ ก็ใก้ดอย เอา อย่างเดียวกั๋นนะ อย่างเดียวกั๋น เดี๋ยวก้าไฟมาไทยจะหนาวละแม่ ถ้าก้าไฟวัดมาเนี่ยไทยจะหนาวละ นั่นน่ะ ไผกระจมก้าไฟเสี้ยง เนาะ นั่น มีก้าหลักร้อยอยู่ โอ้ ถูกอยู่ 200 นี่ สาธุเนาะ ขอบคุณแม่แก้ว เจริญปอน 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 แม่น้อย ไหว้สาเจ้า เจ้า แม่น้อย ฟังอยู่นะ ขอบคุณ เข้าใจ๋ดีเนาะ เข้าใจ๋ดีนะ ฝนตกก่อ เจ้า สาธุ สาธุ ขอบคุณนะ ขอบคุณ เจ้า ครับ เอ้า แม่ทาโทรมาจ๋นกั๋นหลายเตื้อละ โทรใหม่ แม่ทา กำนี้ติดแน่ นะ ก็ตี้ว่าตะกี้จะไปวัดเขาแก้วนะ วันนี้เปิ้นมีครัวตานข้าว วันพูกเปิ้นงานสรงน้ำพระธาตุ และก็ฉลองเสนาสนะ เจริญปอน แม่ศรีกูล กราบไหว้สา เจริญปอน เจ้า ฝนตกก็ปู๊น โอ้ รออยู่ มืดทึ้ม รออยู่ นี่ก็รออยู่ นั่นน่ะ นั่นน่ะ แบ่ง แบ่ง ไปฮดน้ำมา แบ่งคนเกิ่งเนาะ เจ้า เจ้า ถ้ามันตกก็แบ่งคนเกิ่ง เข้าใจ๋ดีนะ เป๋นก๋ำลังใจ๋นะ สาธุ ขอบคุณแม่ศรีกูล ขอบคุณมากๆ เจ้า เจริญปอน เจ้า เจ้า ศรัทธาก็ขาประจ๋ำตึงนั้นน่ะ ตี้โทรมาเนี่ยจ๋นจ๋ำจื้อกั๋นได้ละ โทรมาได้นะ 064-949-5999 นะ โทรเข้ามาได้นะ วันนี้ เอาละ แม่ทาติดแล้ว แม่ทาติดแล้วเนอะ สาธุ แม่ทาเป๋นก๋ำลังใจ๋เนอะ ขอบคุณนะ ขอบคุณอาจ๋ารย์จักรเลย ขอให้จากไปมันๆ สาธุ ดีอกดีใจ๋ตี้ว่าอาจ๋ารย์ สาธุ ขอบคุณเนอะ เข้าใจ๋ทุกอย่าง นะ แม่ทาอยากถามว่าอาจ๋ารย์สักอย่างได้ไหมจ๊ะ ได้ ได้ เวลาเฮาทำดีกับคนอื่น เฮาสอนกับคนอื่นดีตี้สุดแล้ว จ้ะ ว่าเขาบ่หันความดีของเฮาแล้ว อาจ๋ารย์เนี่ยจะได้ อ๋อ ก็ต้องปล่อยอะ เนาะ เจ้า นะ สุด ก็ปล่อยเนาะ ก็ถือว่าเฮาได้ทำดีตี้สุดนะ เจ้า ถือว่าเฮาได้อันนี้ละ ปรารถนาดีต่อเปิ้นละเนาะ อันนั้นเป๋นเรื่องของเปิ้นละเนาะ เจ้า เปิ้นจะฮับบ่ฮับนี่ก็แล้วแต่เปิ้น อย่างกับเวลาเฮาสอนคนนี่กะเนาะ สอนคนเนี่ย ถ้าคนเปิ้นฟังแล้วเปิ้นปฏิบัติต๋ามก็ได้ บ่ปฏิบัติต๋ามก็ได้ แต่ถ้าสั่งเสียนี่บ่ได้นะ บ่ทำต๋ามนี่มันติดใจ๋เนาะ เจ้า ถือว่าอันนี้เฮาได้แนะนำไปละเนาะ เปิ้นบอกว่า บอกแม่ทาว่า ใจ๋แม่ แม่สอนยังบ่ฟังเลย เรื่องอะหยังบ่ฟังแม่ทา ว่าอย่างนี้นะ อ๋อ เป๋นหยัง เป๋นหยัง ก็ เจ้า อ๋อ ใช่ไหมคะ เจ้า ผม สาธุ พระอาจารย์สอนนั่นเด้อ เจ้า เจ้า สาธุเนอะ ขอบคุณ เจ้า เจ้า เจริญปอน ไหว้สาเจ้า ท่านพระครู เจ้า แม่หยัง แม่หยัง แม่มณี บ้านห้วยฮี อ๋อ แม่มณี แม่มณี สาธุ สาธุ ขอบคุณ ขอบคุณเนอะ คติธรรมมันนี่เข้าใจ๋ดี อ๋อ อนุโมทนา เข้าใจ๋ดีเนาะ ขอบคุณเน้อ เจ้า เจ้า สาธุ เจริญปอน รักษาสุขภาพด้วยนะเจ้า ขอบคุณ ขอบคุณมาก สาธุ เจ้า เจ้า เจริญปอน เจ้า ไหว้สาเจ้า แม่ขวัญป่าบงเนาะ แม่นละเจ้า เจ้า บ่ได้โทรหากั๋นเมินละ เจ้า นั่นก่ะ เจ้า ฟังอยู่ สาธุ เจ้า โอ้ วันนี้ฟังคลื่นสีขาวก่ะ ครูอภิวัฒน์ อ๋อ โอ้ ขอบพระคุณ ขอบพระคุณท่านอาจารย์พระครูเปิ้นได้ลิงก์สัญญาณนะวันนี้เนาะ เจ้า สาธุ ขอบคุณเน้อแม่ตี้ติดต๋ามกั๋น เจ้า สาธุ สาธุเจ้า เจ้า เอ้า แม่จาย เจริญปอน จะหมดเวลาละ แม่จาย เจ้า สาธุ สาธุ ติดแล้ว ฟังอยู่เนาะ ฟังอยู่แน่ เออ แม่ท่าฝนตกแล้วยัง นาดง เจ้า เจ้า ฮับแล้วเจ้า เอาแล้วเจ้า นะ บ้านนาดงฝนตกแล้วล่ะ บ่ตกเจ้า เออ มันดังบ่ได้ เออ รออยู่เนาะ มันใก้แป่นี่มันบ่ตกเจ้า เออ เออ เจ้า รอฟ้ารอฝนกั๋น อ่ะ วันนี้นี่ก่ำลังตกนะ ขอบคุณเน้อ แม่จาย เจ้า ตี้ได้ฟัง สาธุ สาธุ อนุโมทนา เอาละ ตางสถานีน่าจะตัด น่ะ ไปเพลงชาติละเนาะ สำหรับเฟซบุ๊กไลฟ์ก็ต้องขออนุโมทนา ขอบพระคุณและขอบคุณ น่ะ พระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์ และก็ศรัทธาญาติโยม ตี้เป๋นเปื้อนเฟซกั๋น ได้ติดต๋ามรับชมรับฟังรายก๋านสิริธรรมกำเมือง 5 โมงเถิง 6 โมงแลง น่ะ ก็ขออำนวยอวยพรทุกท่านหื้อมีอายุมั่นขวัญยืนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุ